Selamat datang di sila kenangan. Anak. Hari rojo ini berantak di. Muskala datang siapa hari sila berarti. Asisten ini garu. Jadi kita mereka bukti nak berarti. Tetapi sudah menggaru. Hari. Ini ada dana pada hari dana. Nasib berwaru. Hari jadi kita berawas dengan orang tamu. Hari. Maju biasa PP. Pertama saya mandal, bokal sinu asgaru, minor tinggal, adik cucu kami bayi garu, MPP, jinara mandal, nama sinu, Davinder Gowda negaru, dolaram adik cucu Jayapalita negaru, ini, vice president party, Raminpur, mana Davinder negaru, IITC, illa adik cucu, mana Narasimhareddy garu. Hari Pista ni dah negar, Bopal ni dah negar, Sendiri ni kerana negar, Malamin Pratik Chulu, Ashok Garu, Hari Youth Congress, Hari Wakil Presiden Edward D, Atacir Anish Garu, Bahamana Mangaru, Sunita Mangaru, Counselor, Sunita Mangaru, Hari Sureka Mangaru, Hari Garu, Hari Mahesh Garu. Mohon saya rumah saya kerjaku, Krishna garu, Ravi garu garu, Ravindra Nath garu, pilih kerja mana? Krishna na, Rah, Virat, mari, ini rojo, malam ini office operati, manamin pur muncul di sana dengan cik Ekan itu ada office mana nak kalah cerdik, mari kita, mari dada apa orang rumah nelayan nanti. यो ऑफिस तैयार है ऐसी ये प्रांतान की कांग्रेस पार्टी कार्यकर्ता की तो कबीर का ये एड पार्टी सेंट पार्टी मैंने शिष्टता रेडिकल को प्रत्येक अंगा अभिनंदन दे लिए स्टाफ में मरी कल इच्छित सेंट पार्टी कांग्रेस पार्टी कुटुंब सभ्य लो मरी ये यो का सफल गालो मन अंदर अंगूठी तो जो का ऑफिस ओपन जेस कुन्ना Mari anni kawan ni lalu cepat ada cecah stand pandi. Mari adik suruh gawaju, unat unat kawan ni masuk gawaju, gramas tu gawaju, amim put saman ni stand pandi kita. Mandal lalu cepat stand pandi alam, mandar gula, pir pirna, balak gula. Cetul jodih sila semua cina mas keris tu. Tanam yang mandar gula telus. Sare mai i prantam ante, na prantam mana prantam man putan. Hindu ante. Naik tu lantar gula, pada tu lucunya ke kurtin payah. Ni yang kurtin pun lucunya ke pada bayi, pada lucunya. Poin yang sehari malam tak pas sampai yang lucunya, malam modal bayi na, malam bawa padle. Malam nalu samastral, nalu nalu samastral gula, nirantaran tiru gunta. Raja tak kasihan lah mida, ini perantaran saman ini cinte, unat gawat ini perantaran kita drainis sama, unat tu ada dumping air sama sel gawatju, arus ini road road sama sel gawatju, mari double bed rumilla sama sel gawatju, mari arus pinchin air bandi, mari tax sulah sama sel gawatju, kalil gun ni nilang rojren kalil sama sel gawatju, mari vanne gula ni dantaran manantaran gula porat gula mundar sahuta unna miroti muspatilu. Mereka tanam lo sarapan lo paripal lo unna bodoh. Mereka ni andar gula ada rapiman am tony. Mereka ini juga ada arwah dalam mijati tony. Aku tera deposit leh kunta one side kan ni andar gelbi strength berhenti. Ganata ya minpur prajaladi pranta prajaladan jepun ni andar boxer nen GPS kata. Aku tipe ini rojo nan bike skill dan gula nan jepta unna ni andar gula. Irojo ke rasam lo ke badan ceri ke, ke amin puru ke, ke bintang ke, makanda skin wajah orang kurtin pucit ante, ni andar ya asir badam malne, arojo umur rasam lo ne, number one majority ke, kan guilty cinta lo irojo kurtin pucit ante bicara, ini perlu macam mana ni bicara ni teri jasta orang. Irojo bicara ke badan bista orang tu, rasikian mutam gula, sarwa rasam jeis la ceri pre orang dan ante. ये बीआरएस पार्टी
Kanisam jiwitam lo kodu enad kodu kalagani ne naayakunai tanan kalagan lo kodu naayakulai kodu malla ivani badalu kastal manandarikida. Iroji prantham lo gani unnatvanti niyojakavargam lo gani mari BRS party prabhutvam vachinaka evvaru naayakulai ayyante prajalu telusukovalsina avasaram undi kabatti cheptha unna. Ee pickpocket gallu ee jailaku vesinallu ee madalu chesinallu scam chesinallu ఇలాంటి లుచ్చ లఫంగాలు ఈరోజు పదవులలో కూర్చొని మన ఇద్దరి మీద తాండ వేస్తుంటే మనం ఇంకా ఎదురు చూడాలి. ఇంకా వాళ్ళు బెదిరింపులకు అదిరింపులకు భయపడాలంటే మనం ఒకసారి ఆలోచన చేయాలని చెప్తా ఉన్నా. మనకి ఈరోజు స్వేచ్ఛ ఉందా? తెలంగాణ వచ్చినాక ఈరోజు ఏ తెలంగాణ అయితే మనం 1200 మంది త్యాగాలు చేసుకున్న తెలంగాణలో ఈరోజు పోరాటం తెచ్చుకున్నటువంటి తెలంగాణలో స్వేచ్ఛ గురించి తెచ్చుకున్నటువంటి తెలంగాణలో ఈరోజు స్వేచ్ఛకరమైనదని చెప్పి చెప్తా ఉన్నా. అలా ఎక్కువ మటుకి పడాంచల నియోజకవర్గంలో ఇది ఎక్కువ నడుస్తూ ఉంది. ఈరోజు నాయకులు ఒక ప్రజలకు జవాబుదారితనంగా ఉండాలి నాయకులు, కానీ ఈరోజు వాళ్ళే మనకు భారమయ్యే పరిస్థితిలో ఉన్నారు ఈ నాయకులు. ఈరోజు నాయకుడు ప్రజల మీద భారమయ్యే పరిస్థితిలో ఉన్నారు ఈరోజు నాయకులంతా కూడా. ఈరోజు గతంలో నాయకులు కానీ పార్టీలు కానీ ఒక ఎథిక్స్తో నడిచేటువంటి పరిస్థితులు ఉండే, కానీ ఈరోజు మీరు వచ్చిన తర్వాత రాజ్యం మాది, రాజులం మేము, మేము తప్ప ఇంకొకడు ఉండొద్దు, ప్రతిపక్షం ఎవడు మాట్లాడద్దు, ఎవడైనా కానీ ఎదురు తిరిగితే పోలీసు వాళ్ళకి చెప్పి వాళ్ళకి కేసులు పెట్టిస్తాం, ఎవరైనా కానీ సమస్యలు ఏమైనా ఉంటే అడిగితే కూడా నిలదీస్తే కూడా వాళ్ళ మీద కూడా దాడులు చేస్తామనే పరిస్థితి ప్రాంతం నడుస్తూ ఉంది. కాబట్టి ఈ ప్రాంత ప్రజలందరూ ఆలోచన చేయాలి. ఈ ప్రాంతాన్ని మరొకసారి అభివృద్ధి కావాలంటే అవినీతి పనులని తీసి అవతలేయాలి. అవినీతి పనులను మొత్తం తీసి అవతలేయాలంటే కాటా శ్రీనివాస్ గౌడ్కి అందరు ఓటేసి గెలిపియాలని చెప్తాము. కాటా శ్రీనివాస్ గౌడ్ ఒక్కడొస్తే ఇలాంటి పిక్పాకెట్ కాదు, ఇలాంటి దొంగలు, ఇలాంటి రౌడీ షీటర్లు, ఇలాంటి వాళ్ళు గనలు ఎగరేసుకొని తీసుకొని కబ్జా చేస్తున్న వాళ్ళంతా 3వ తారీఖు తర్వాత ఒక్కడన్నా కనబడితే అడుగుండ్రా నన్ను. నేను చెప్తా లేదు, ఈ రోజు గల్లలు ఎగరేసుకొని తిరుగుతున్నా ఉన్నారు కదా, కాంగ్రెస్ పార్టీ కార్యకర్తలను అతిరిస్తున్నారు, బెదిరిస్తున్నారు కదా. మీరు నిజంగా గిట్ట నాయకులు అయితే, నిజంగా తెలంగాణకు గడ్డ మీద పుట్టిన వాళ్ళు అయితే 3 తారీఖు తర్వాత నుంచి మరి జనవరి 4 తారీఖు తర్వాత కరెక్ట్ టీఆర్ఎస్ జెండా పట్టుకుని అట్లనే కళ్ళకుండా నిలబడమని చెప్పి అడుగుతా ఉంది ఈ సోదరు. ఇక్కడ రాజకీయాలు ఎప్పుడు శాశ్వతం కావు, రాజకీయాలు ఎప్పుడు కూడా ఎవరు సొత్తు కాదు. రాజకీయాలు అనేది ప్రజలకి మనకి 5 సంవత్సరాల కోసం మన జీతాన్ని పెట్టుకున్నటువంటి జీతగాళ్ళం మనది. ఈరోజు అది మనం గమనించి పనిచేసుకోవాలి. ఒక్కొక్కసారి భగవంతుడు మనకు అవకాశాలు ఇస్తుంటాడు, ఆ అవకాశాలు ఇచ్చినప్పుడు దాన్ని సద్వినియోగం చేసుకోవాలి తప్ప రేపు పదవులలో దిగిపోయినాక కూడా మనం నేను కనబడితే కూడా మన దగ్గరకు వచ్చి పలకరించే విధంగా ఉండాలి రాజకీయ నాయకుడు అంటే. కానీ మీరే రాజకీయ నాయకులు ఈరోజు భారం ప్రజల భారం అయిపోతే మరి రేపటినాడు ఈ వ్యవస్థ ఎక్కడ పోతుందని అడుగుతా ఉన్నా. ఈరోజు ఈరోజు ఈ ప్రాంతంలో ఇంకా ఇప్పటి వరకు కూడా వచ్చిన 10 సంవత్సరాల తెలంగాణలో ఇల్లు లేని వాళ్ళు చాలా మంది కుటుంబాలు ఉన్నారు. ఈరోజు ఈ ప్రాంతం ఇంకా ఊర్లు కానీ ఖాళీలు కానీ నీళ్ళకి లోచుకునేటువంటి ఖాళీలు చాలా ఉన్నాయి. మరి ఎమ్మెల్యే గారు వచ్చి చాలా సందర్భాలు చెప్తా ఉంటాడు, మేము బహిరంగ తెచ్చిన ప్రతి ఇంటికి నల్ల పెట్టినాం, ప్రతి గ్రహానికి నీళ్ళు ఇచ్చినామని చెప్తా ఉన్నాడు. ఆ రోజు నీళ్ళు ఉన్నప్పుడు ఇంటి కనెక్షన్ ఇవ్వాలంటే 1000 రూపాయలు, ఆ రోజు వందలాది అపార్ట్మెంట్ల నీళ్లకు ఇబ్బంది పడుతుంటే ట్రాక్టర్లతో నెలకు 40-50 వేలు ఒక్కొక్క అపార్ట్మెంట్ కడుతుంటే మరి నేను చూడలేక 4-5 కిలోమీటర్ల కింద బోర్ వేసుకొని నీళ్లు తీసుకొచ్చి సప్లై చేసినటువంటి చరిత్ర మనది, అన్ని అపార్ట్మెంట్లకు నీళ్ళిచ్చినటువంటి చరిత్ర మనది, ఆ రోజు 5 ఇళ్ళకి కనెక్షన్ ఇచ్చి నీళ్ళిచ్చినటువంటి చరిత్ర మనది. మరి నీళ్ళ కనెక్షన్కి నల్ల బిల్లుకి 20 రూపాయలే తీసుకొని అధికారులు ఒకటి పెట్టినా నేనున్నంతకాలం 20 రూపాయలకు 1 రూపాయి కూడా పెంచేది లేదని చెప్పి కొట్లాడి ప్రజల మీద భారం మోయలేదని చెప్పి ఈ సందర్భంగా మీకు గుర్తు చేస్తా ఉన్నా. అంటే ఒక ప్రజానాయకుడు ప్రజలు ఎన్నుకోబడినటువంటి ప్రజాప్రతినిధి ప్రజలకు ఏ విధంగా మేలు చేయగలుగుతాడు, ఏ విధంగా మా వాళ్ళ మీద భారం ముయ్యకుండా తప్పియగలుగుతాడు అనే విధంగా పరిపాలకుడు ఉండాలి. కానీ ఈరోజు ఇష్టానుసారంగా మరి ట్యాక్సులు ఈరోజు ఆకాశాన్ని కంటే ఈరోజు ట్యాక్సులు, నల్ల బిల్లు ఆకాశాన్ని కంటే నల్ల బిల్లు, ఈరోజు నీళ్ళ కనెక్షన్ తీసుకోవాలంటే ఈరోజు
2,300,000 ఒక అపార్ట్మెంట్ అవుతా ఉంది, మరి ఇండివిజువల్ ఇంటికి 2,000 రూపాయలు అవుతా ఉంది. ఇదంతా కూడా మరి మరి ఈరోజు ఇదంతా కూడా ఈ భారం కూడా మరి ప్రజల మీద మోస్తా ఉన్నారు. కనీసం ఈ గ్రామాలలో, కనీసం ఈ ఖాళీలో ఉన్నటువంటి పేద కుటుంబాలకి ఈరోజు 40,000 ఇల్లు కట్టినా అని చెప్పి చెప్తా ఉంటాడు ఈ మైపాల్ రెడ్డి గారు. మరి ఈరోజు 40,000 ఇల్లు కడితే 40 మందికి కూడి వెళ్ళినటువంటి చరిత్ర నీదని చెప్తా ఉంది. ఈరోజు ఈరోజు ఎక్కడెక్కడి నుంచో నీ నియోజకవర్గంలో కనీసం నీ పేదోల గురించి మరి నువ్వు కొట్లాడినటువంటి పరిస్థితి ఉన్నటువంటి నాయకుడు నువ్వు ఈరోజు. ఆల్రెడీ ఇందాక మా నాయకులు చెప్పినట్టు మరి ఎక్కడ నాంపల్లి నుంచో, సరదార్ నుంచో, చెర్రింగపల్లి నుంచో మరి అందరు వచ్చి ఆల్రెడీ అందులో మొత్తం కూడా ఇల్లు శాంక్షన్ అయిపోయాయని చెప్తా ఉన్నారు. ఈయన మాత్రం నిద్ర మద్దతులు ఇంకా ఉన్నాడని చెప్పి ఈ సందర్భంగా నేను తెలియజేస్తా ఉన్నా. ఇలాంటి నాయకులు మనకు కావాలని చెప్పి అడుగుతా ఉన్నా. మీ అందరూ ఒకటే ఆలోచన చేయండి. ఇందాక నాయకులు చెప్పినట్టు మా శ్రీకాంత్ రెడ్డి కాక గారిని వీళ్ళందరికీ చెప్పినట్టు మీ అందరు కూడా ఈరోజు ప్రతి ఒక్క గడపకు టచ్ చేయాల్సినటువంటి అవసరం ఉంది. ఈరోజు మనం ఈరోజు మీ నాయకుడే దొంగ కాదు, దొంగ కాదు, కబ్జాకోరు కాదు. మీ నాయకుడికి ఉన్నటువంటిది క్యారెక్టర్ని ఒకసారి వెళ్ళి అడిగితే ప్రతి ఒక్కరు కూడా మనకు ఓటు వేయడానికి సిద్ధంగా ఉన్నారు. కాబట్టి మీరందరూ కూడా ఈరోజు ఖచ్చితంగా ప్రతి ఇంటికి కూడా, ప్రతి గడప కూడా మీరు వెళ్ళాల్సినటువంటి ఈరోజు మేము ఎవరి గురించి వచ్చినామంటే మా కాట సీరాన్ని గెలిపించమనంటే మీకు అందరు కూడా లోపలికి పిలిచి మీకు నీళ్ళిచ్చి మీకు ఓటేస్తామని చెప్పిస్తారు తప్ప మీకు ఎక్కడ కూడా మీకు వేరే మాదిరిగా జరగదని చెప్పి ఈ సందర్భంగా తెలిసే. ఎందుకంటే ఈ ప్రాంతానికి నేను చేసినటువంటి అభివృద్ధి, ఈ ప్రాంతంతో ప్రజలతో ఉన్నటువంటి అనుబంధం, నాకున్నటువంటి అనుబంధంతో చెప్తా ఉన్నా ప్రతి ఒక్కరు కూడా ఈ ప్రాంతంలో ఖచ్చితంగా నేను చెప్తా ఉన్నా. ఎందుకంటే ఉన్నటువంటి నాయకులందరూ కూడా ఉన్నారు. ఈ పటాన్ ఈ ఉన్నటువంటి అమీన్పూర్ మొత్తం కూడా దాదాపుగా ఇప్పుడు 70,000 వచ్చింది. ఆ 50 నుంచి 60,000 ఓట్లు పోల్ చేసే ప్రయత్నం మనందరం కూడా చేయాలి. ఈ 50-60,000 ఓట్లలో మరి 95% కాంగ్రెస్ పార్టీకే ఓట్లు కైవసం చేసుకుంటారని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. మనందరం కూడా ఇప్పుడు 6 ఓట్లకు ఒక నాయకుడిని పెట్టుకొని అందరినీ కోఆర్డినేట్ చేసి సందేసుకొని ఏ మాదిరిగా వెళ్ళాలో ఆ మాదిరిగా మనందరం కూడా వెళ్ళాలని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. మీ అందరు కూడా కోఆర్డినేట్ చేయండి. కాటా సీనన్న వచ్చేటప్పుడు వస్తాడు. కాటా సీనన్న తెలిసినో తెలియనోడు కాదు, కాటా సీనన్నతో ఉన్నటువంటి అనుబంధం, మీ ప్రాంతంతో ఉన్నటువంటి అనుబంధం మీకు 24 గంటలు ఎప్పుడు బాధ వచ్చినా కష్టం వచ్చినా మరి నా ఇంటి తలుపు దాటి మీరు నా ఇంటికి వచ్చే స్వేచ్ఛ మీ అందరికి ఉంది. కాబట్టి మీరందరూ ధైర్యంగా భరోసాగా కాటా సీనన్నను గెలిపిద్దాం. అవసరమైతే మీరు వాళ్ళకి ధైర్యం చెప్పి మాటిచ్చిరండి, కాటా సీనన్నతో మేము చేపిస్తామని చెప్పి మాటిచ్చిరండి అని చెప్పి కూడా మీ కార్యకర్తలకు అందరికి కూడా తెలియజేస్తా ఉన్నాను. ఈరోజు ఈ ప్రాంతాన్ని కాపాడాల్సిన బాధ్యత మనకు ఉందని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. ఎందుకంటే ఉన్నటువంటి కబ్జా కోరులు, ఈ రౌడీజం ఈ ప్రాంతంలో కనీసం స్వేచ్ఛ కలిగినటువంటి పరిస్థితి ఎక్కడెక్కడి నుంచో, వివిధ రాష్ట్రాల నుంచి, జిల్లాల నుంచి వచ్చి ఇక్కడ నివసిస్తుంటే మన వాళ్ళకు కూడా ప్రశాంతత దొరకాలంటే మనలాంటి వాళ్ళ ఈరోజు మీరు పొద్దుగాల కాపాడాల్సినటువంటి బాధ్యత మనకుంది. కాబట్టి ఇలాంటి వాళ్ళకి భరోసా ఇవ్వాల్సినటువంటి బాధ్యత మనకుంది. కాబట్టి అంశాలు అందరూ కూడా మన ఆశీర్వదించడానికి సిద్ధంగా ఉన్నారు. బంపర్ మెజారిటీతో పటాచేరి గడ్డ మీద కాంగ్రెస్ పార్టీ జెండా ఎగిరబోతుందని చెప్పి ఈ సందర్భంగా నేను తెలియజేస్తా ఉన్నా. ఇదే విధంగా మీ అందరు కూడా మొదలు పెట్టినారు. మరి నేను ఇందాక శశిధరెడ్డి చెప్పినట్టు ఖచ్చితంగా అమీన్పూర్ నుంచి ఆ రోడ్లో ఉన్నటువంటి ఒక సభ జరగాల్సినటువంటి అవసరం ఉంది. లింగమయ్య గారిని ఎన్ఎస్ సర్కార్ నుంచి ఆ రోడ్లో జరిగే ఒక సభ జరగాల్సినటువంటి అవసరం ఉంది. ఈరోజు ఈ బిరంగూడెం ఇక్కడ నుంచి మార్కెట్ వరకు ఒక సభ జరగాల్సినటువంటి అవసరం ఉంది. ఈ 3 సభలతోని మనం ఒక ప్లాన్ పరంగా పోయి మరి కార్యకర్తలను కానీ ప్రజలను కానీ మరి ఏ విధంగా మీరు మాట్లాడి చేతనవంతం చేస్తూ చేయాల్సినటువంటి అవసరం మీ అందరికీ కూడా ఉందని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. కానీ ఈరోజు నిజంగా బాధ అనిపిస్తూ ఉందన్న మీ అందరు కూడా తెలుసు. ఈరోజు నేను 9 సంవత్సరాల సంధి మరి 15 సంవత్సరాల సంధిని నేను మొదలుపెట్టినప్పటికి కూడా మరి అనేక కార్యక్రమాలు ఈ ప్రాంతంలో కావచ్చు, మరి ఉన్నటువంటి నియోజకవర్గంలో కావచ్చు చేసుకుంటూ వస్తా ఉన్నానన్న. నేను పదవి రాసినటువంటి వ్యక్తిని కాదు, పదవి ఇంకా ఊరికే వ్యక్తిని అంతకంటే ఎక్కువ కాదన్నా నేను. ఎందుకంటే మీ అందరికీ కూడా తెలుసు మరి ఇన్ని సంవత్సరాల సంధి ఒక నాయకుడు ఏంబడి మరి ఒక కార్యకర్తగా, ఒక అన్నగా, తమ్ముడుగా మరి ఇక్కడ కూడా నేను మొదలుపెట్టినప్పటి నుంచి ఉన్నటువంటి కార్యకర్తలు కూడా ఇప్పటి వరకు కూడా ఉన్నారు. నేను ఏ రోజైతే రాజకీయ ప్రస్థానం చేసినటువంటి పరిస్థితిలో స్టార్ట్ మొదలుపెట్టినటువంటి రోజులు ఏ రోజు మొదలుపెట్టినో మరి ఈ రోజు వరకు కూడా ఈ 15 సంవత్సరాల కూడా ఉన్నటువంటి కార్యకర్త సుధాకర్ అన్న, శశిధర్ అన్న వీళ్ళందరూ కూడా ఇన్ని సంవత్సరాల ప్రతి ఒక్క నాయకుడు ఏమంటే ప్రయాణం చేయడం అంటే అది తాష మాషి కాదు. అన్నం ఉడికిందా లేదా,
Rodney Metul, Piskin Ustad, Mr. Iroji Nagar Gurunchi, Mari Lang, Langana, Tonga, Yavari, the under the standard Dishemi. Kabati, Inaguru, Adikaram Kosam Tara, Asu the Padi Nagar, Prajal Shaman Kosam Tapa, Nagar in it. Kabati, the under good Alasan Yedi, Indi Dirgani, Visayan Yedi, Tapa Punta, Congress Party, ER guaranteed the Congress Party this coach in though. అవన్నీ ప్రజలలో తీసుకెళ్ళండి. ఆ గ్యారెంటీలు ఖచ్చితంగా ఇంటికి వచ్చి నేరుగా కాంగ్రెస్ పార్టీ మీకు ఏదో ఏ విధంగా మీకు లబ్ధి జరుగుతుందో అది ఖచ్చితంగా వాళ్ళు తెలియజేస్తారు. కాబట్టి మీ అందరికి నేను ఒకటే విజ్ఞప్తి చేస్తా ఉన్నా, నా పోరాటానికి మీ అందరూ కూడా అడుగులో అడిగేయండి, మీ అంతయంతో సహాయం చేయండి. ఈసారి ఈ ప్రాంతంలో మనకు పై చేయి ఉండే విధంగా మీ అందరూ కూడా ఓట్లు వేపియండి, తిరగండి, కష్టపడండి అని చెప్పి మీ అందరు కూడా కోరుకుంటూ మీ అందరినీ కూడా ఈ గాఢసీనన్న గుండెల్లో పెట్టుకొని చూసుకుంటాడు అనే విషయం మీ అందరికి కూడా తెలుసు. కాబట్టి మీ నా నన్ను మీరు అనుమానించాల్సిన అవసరం అంతకంటే ఎక్కువ లేదని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. దయచేసి పాత వాళ్ళు, మనకు పనిచేసిన వాళ్ళు, నా మేలు కోరిన వాళ్ళు చాలా మంది కూడా కొన్ని సందర్భాలలో అవసరాల గురించి పోయిన వాళ్ళు చాలా మంది ఉన్నారన్న, కానీ అందరినీ మంచి వ్యక్తులని అందరినీ కూడా అందరూ అంటున్నారా అరే రమేష్. కాబట్టి నేను మీ అందరిని కూడా శిరస్సు వచ్చి నమస్కరిస్తా ఉన్నాన్న. సీనన్న ఈరోజు అనుకోవచ్చు అందరు కాదు కదా, ఏం సీనన్న చాలా డల్ గా మాట్లాడుతున్నాడు ఏందని అనుకోవచ్చు అందరు కూడా. కానీ మన ప్రాంతంలో మనకి మాటలు కాదు, మన చేతలు కావాలి, మనకు ఓట్లు కావాలి. ఇది నా ప్రాంతం. ఇందాక మా శ్రీకాంత్ అని అన్నాడు కాక అంటున్నాడు ఇందాక మా అందరికి మీరు ఇక్కడ తక్కువ వస్తే బయటలో కూడా మాట్లాడే పరిస్థితి వస్తుంది. ఆ పరిస్థితి రానియకండి దయచేసి. కాబట్టి మీరందరూ గాఢసీనులై సైనికులై ఇది ఒకసారి మీరు కష్టపడండి. మీ అందరు కాపాడుకునే బాధ్యత ఏ స్థాయిలో ఏ పరిస్థితిలో ఎవరికి ఏం కల్పించాలి, ఎవరికి ఏ హోదా కల్పించాలి అనే విషయం నాకు అంతా తెలుసు. కాబట్టి మీ అందరి ఆశీర్వాదం కావాలని మనస్ఫూర్తిగా ఒకసారి కోరుకుంటూ సెలవు తీసుకుంటాను. థ్యాంక్ యూ.